ఉండు బాబు బ్లాక్ అయిపోయాడు. కొద్ది కథలు నీకు పెడతాయి. Hello, how are you? I am under the water. Please help me. Here too much raining. ఏ బాబు యశ్వంత్ ఏయ్ బాబు లేవ్. మార్వెల్ నుంచి అయితే నేను ఈ లెవెల్ నాలో ఉన్న రౌడీ నిద్ర లేకపోద్దురా ప్లీజ్. సాయిరామ్. ఓకే అదే గ్లోబల్స్ కూడా రిలీజ్ చేసుకుంటారా మనం? Marvel. అది నీది ఆల్రెడీ నీకు చాలా చెప్పు, స్టార్ట్ చెప్పు. సో అంతే కదా, అన్ని కవర్ చేస్తావా? యశ్వంత్ ఏదో మర్చిపోయావు. నేనేం మర్చిపోయినరా, రొనాల్డో కూడా నాకు అదే గుర్తొస్తుంది మా ఇంట్లో. నేను ఏం చెప్తాను.